తిరుపతిలో శనివారం తెల్లవారుజామున కురిసిన వర్షానికి అన్యాయంగా ఒక పెళ్లి కూతురు బలైపోయింది. తిరుపతి వెస్ట్ చర్చ్ సమీపంలో డౌన్లో వర్షపు నీళ్లు 8 అడుగుల లోతు నిలవడంతో ఆ నీళ్లలో తెలియక వాహనాన్ని డ్రైవరు నీళ్లలోకి తీసుకెళ్ళిపోవడంతో ఆ వాహనంలో ఉన్న పెళ్లి బృందంలోని పెళ్లి కుమార్తె ఊపిరాడకుండా అక్కడికక్కడే చనిపోయింది. ఇదే వాహనంలో ప్రయాణిస్తున్న మరో 2 వ్యక్తులు ఊపిరాడక అస్వస్థతకు గురవడంతో వాళ్ళని ఆసుపత్రిలో చేర్చున్నారు. వీళ్ళ పరిస్థితి ఆందోళనకరంగా ఉంది. ఈ భారీ వర్షానికి నిలిచిన ఈ వరద నీటిలో వాహనం చిక్కుకోవడం వల్ల ఈ ప్రమాదం జరిగింది. దీని మీద పోలీసులు కేసు నమోదు చేసి దర్యాప్తు చేస్తున్నారు. అప్పుడు 12 o'clock సిచ్యువేషన్